హరే కృష్ణ మాతకి హరే ప్రణామం. కృష్ణ. హరే కృష్ణ. అందరికీ భక్తులందరికీ ప్రణామాలు. ఈ షార్ట్ భాగవతం క్లాసు ఇస్కాన్ మ్యాంగ్లూర్ వారి తెలుగు షార్ట్ భాగవతం క్లాస్ లో ఉన్నాము. అందరికీ ప్రణామాలు, స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. సో 1వ స్కందంలో 5వ అధ్యాయంలో 37వ శ్లోకం నిన్న చూసాము. సో దాంట్లో ఏం చూసాము? నారద మహర్షి ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ప్రద్యుమ్నాయ అనిరుద్ధాయ నమ సంకర్షణాయ చ. సో భగవంతుణ్ణి వాసుదేవాయ నిన్ను, ధీమహి అంటే ధ్యానించడం, స్మరించడం, కీర్తించడం, భగవంతుని తలుచుకోవడం ఏదో ఒక విధంగా, ధ్యానం ద్వారా, స్మరణ ద్వారా, కీర్తన ద్వారా. సో వాసుదేవాయ ధీమహి ప్రద్యుమ్నాయ అనిరుద్ధాయ చ, మరియు ప్రద్యుమ్నాయ అనిరుద్ధాయ సంకర్షణాయులకు కూడా నమస్కారాలు, నమస్సులు అని చెప్పేసి ఇక్కడ భగవంతుణ్ణి, ఆయన యొక్క ప్రధాన అంశాలు, దాన్ని వాళ్ళ ముగ్గురిని కూడా మొత్తం చతుర్వ్యూహం అని చెప్పి మనకి చెప్పారు. ఈ చతుర్వ్యూహంతో సహా భగవంతుణ్ణి ఈ రకంగా కీర్తించడం అని చెప్పి చెప్తున్నారు. సో నారాయణుడు, వాసుదేవుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణుడు. సో ఈ నలుగురితో సహా భగవంతుణ్ణి కీర్తిద్దాము అన్నట్లు ఈ శ్లోకంలో నారద మహర్షి చెప్పడం జరిగింది. సో నెక్స్ట్ శ్లోకంలో, అంటే ఈ ఉపదేశంతో మనం ఏమిటి అంటే నిత్యము భగవంతుణ్ణి ఈ చతుర్వ్యూహంతో సహా స్మరించాలి అని మనకి ఈ ఉపదేశం ద్వారా తెలియజేయబడ్డ విషయం అని చెప్పి భాష్యంలో చెప్తున్నారు. ఇక నెక్స్ట్ శ్లోకాలు ఇతిమూర్తి అభిధానేన మంత్రమూర్తిం అమూర్తికం యజతే యజ్ఞ పురుషం సా సమ్యక్ దర్శన పుమాన్. సో ఈ విధంగా మూర్తి అభిధానేన, ఈ శబ్దాలతో, అంటే ఈ స్మరణలతో, కీర్తనలతో, తరువాత ఈ నామాలతో, ఏది విష్ణు నారాయణుణ్ణి, మరి వాసుదేవుణ్ణి, అనిరుద్ధుణ్ణి, సంకర్షణుణ్ణి, ఈ వీళ్ళందరినీ కూడా ఈ 4 రూపాలతో చతుర్వ్యూహంతో సహా భగవంతుణ్ణి కీర్తించాలి అని చెప్పి ఇక్కడ మనం చూసాం కదా. సో ఆ రకంగా భగవంతుణ్ణి ఈ రూపాలన్నిటితో సహా యజతే యజ్ఞ పురుషంస, ఆ రకంగా పూజించాలి యజ్ఞ పురుషుణ్ణి. సమ్యక్ దర్శన అంటే సమ్యక్, సంపూర్ణంగా, దర్శన ద్రష్ట, పుమాన్ అంటే మనిషి. సో ఈ రకంగా చూస్తూ భగవంతుణ్ణి మనిషి ఈ రకంగా మానవుడు అర్చించాలి అని చెప్పి చెప్తున్నారు. సో ఇక్కడ అమూర్తికం అన్నారు కదా. అమూర్తికం అంటే భౌతిక రూపరహితుడైన భగవంతుడు, అంటే అవ్యక్తుడైన భగవంతుడు. సో భౌతిక రూపరహితుడైన యజ్ఞ పురుషుణ్ణి, అంటే విష్ణువుని మరి యజతే యజ్ఞ పురుషం అన్నారు కదా. సో యజ్ఞ పురుషుణ్ణి ఈ విధంగా ఈ దివ్య శబ్దాలతో అర్చించేవాడే సమ్యక్ దర్శి, అంటే పూర్ణత్వాన్ని చూడగలిగిన వాడు. అంటే అతనే మరి ఆ పూర్ణత్వ స్టేజ్కి వెళ్ళగలిగిన వాడు. ఎవరైతే యజ్ఞ పురుషుణ్ణి, భగవంతుణ్ణి ఈ రకంగా దివ్య శబ్దాలతో అర్చిస్తాడో, ఏది ఈ చతుర్వ్యూహాలతో సహా భగవంతుణ్ణి అర్చించిన వాడు పూర్ణత్వం అంటే ఏమిటో తెలిసినవాడు, పూర్ణత్వాన్ని దర్శించినవాడు అని చెప్పి చెప్తున్నారు. సో బేసిక్గా సింపుల్గా చెప్పాలంటే భగవంతుణ్ణి ఈ రకంగా ధ్యానించేవాళ్ళు, స్మరించేవాళ్ళు, వాళ్ళు పూర్ణత్వాన్ని
దర్శించిన వాళ్ళు అవుతారు. అంటే స్లోగా వాళ్ళు ఆ స్టేజ్కి వెళ్ళగలుగుతారు ఈ రకమైనటువంటి అభ్యాసంతో, ఈ రకమైనటువంటి సాధనతో. ఏది భగవంతుణ్ణి ఈ చతుర్వ్యూహ రూపాలతో సహా ఎప్పుడైతే మనం ధ్యానిస్తామో అప్పుడు వాళ్ళు ఇలా పూర్ణత్వాన్ అనేటటువంటి స్థితికి వెళ్ళగలుగుతారు. సమ్యక్ దర్శనం, పూర్ణత్వాన్ని సంపూర్ణంగా చూడగలుగుతారు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మన ఇంద్రియాలన్నీ కూడా మరి భౌతికాలు కాబట్టి భాష్యంలో చెప్తున్నారు. భగవంతుడి యొక్క దివ్య రూపాన్ని మనం అర్థం చేసుకోవడానికి కూడా మన ఇంద్రియాల శక్తికి మించినది అని చెప్పి చెప్తున్నారు. భగవత్ తత్వాన్ని అర్థం చేసుకోవడం ఇంద్రియాల వల్ల సాధ్యం కాదు. ఇంద్రియాలు మనకి ప్రాపంచిక ప్రలోభాలు పెట్టడానికి పనికొస్తాయి, కానీ భగవంతుడిని అర్థం చేసుకోవడానికి అంత త్వరగా పనికిరావు. వాటిని అందుకే ఇంద్రియాల నుండి దృష్టి మరల్చుకోమని మనకి చెప్తూ ఉంటాం, మనం చూస్తాం కదా. సో అందుకని విష్ణువు యొక్క కాబట్టి విష్ణువు యొక్క దివ్య మంత్రోచ్చారణ పద్ధతి ద్వారానే మనం శబ్ద రూపంలో అర్చించబడును. సో ఈ రకంగా భగవంతుణ్ణి స్మరించి ధ్యానించినప్పుడే మనం భగవంతుణ్ణి మరి ఆ రకంగా ఆ భక్తిభావాన్ని పెంచుకోవచ్చు. ఇంద్రియాల వల్ల భగవంతుని యొక్క రూపాన్ని మనం అని భగవంతుడి తత్వాన్ని కానీ మనం ఎక్స్పీరియన్స్ చేయడం సాధ్యపడదు అని భాష్యంలో చెప్తున్నారు. అసంపూర్ణమైన అందరికీ మన ఇంద్రియాలు ఎప్పుడు కూడా అసంపూర్ణాలు అనేది, ఎందుకంటే వాటికి పూర్ణత్వం లేదు. భగవతత్వాన్ని తెలుసుకునేటటువంటి ఇది ఇంద్రియాలు మాయ వైపు ఉంటాయి, కానీ ఇలా పూర్ణత్వం వైపు ఉండవు. కాబట్టి అసంపూర్ణమైన ఇంద్రియాల వాటికి అనుభవానికి పరమైనది ఈ శబ్ద ప్రాతినిధ్యం ద్వారా మనం సంపూర్ణంగా అనుభూతి కాగలదు. ఏది? భక్తిభావం. ఇంద్రియాల వల్ల సాధ్యం కాని ఈ భక్తి మనం నిత్యము కూడా ఈ ధ్యానంలో భగవంతుణ్ణి స్మరిస్తూ ఉన్నప్పుడు మరి ఆటోమేటిక్గా మనం ఈ భక్తిని భావంలోకి వెళ్ళగలుగుతాము అని చెప్తూ, ఎంతో దూరం నుంచి శబ్ద ప్రసారం చేసే మనిషి సంపూర్ణంగా ఇలా అనుభూతుడవడం మన అనుభవంలోనిదే అంటున్నారు. అంటే భౌతికంగానే ఈ విషయం సంభవం అయితే మరి అంటే ఎక్కడి నుంచో ప్రసారాలు చేస్తున్నప్పుడు మనం టీవీలో ఏదైనా చూస్తున్నా లేదంటే రేడియోలో ఏదైనా విన్నా కానీ మనం ఎలా అయితే రియాక్ట్ అవుతామో ఇది మనం చూస్తూనే ఉన్నాం కదా. సెల్ ఫోన్లో ఎవరితోనైనా మాట్లాడుతున్నా మనం ఎలా రియాక్ట్ అవుతూ ఉంటాము. సో అలా శబ్ద ప్రసారాలు ఎక్కడి నుంచో వచ్చే వాటికి మనం రియాక్ట్ అవటం చూసిన విషయమే. భౌతిక విషయాల్లోనే ఇది ఇంత ఈజీ అయితే ఇక ఆధ్యాత్మిక విషయాల్లో ఇంకెందుకు సులభం కాదు అని అడుగుతున్నారన్నమాట ఒక ప్రశ్న. కాకపోతే ఏమిటి అంటే ఇలాంటి అనుభవం ఊరికినే ఏదో ఆకారం లేనిది అని అనుకోవడానికి లేదు. అది నిత్యతత్వము, మరి ఆనందం, జ్ఞానము, శుద్ధ రూపము ఉన్న భగవంతుడి యొక్క దివ్యమైనటువంటి అనుభవము అని చెప్తున్నారంటే భగవంతుడు మరి సచ్చిదానందుడు కాబట్టి, సత్ అంటే నిత్యమైనది కాబట్టి ఆ నిత్యతత్వం, ఆ సచ్చిదానందుడు. సో ఆనందం, మరి జ్ఞానం, ఆ చిత్ అంటేనే ఆ జ్ఞానం. కాబట్టి ఈ మూడింటికి నిలయమైన భగవంతుడు, సత్తు చిత్తు ఆనందమైన భగవంతుడు, మరి ఆయనని ఇలా శబ్ద రూపాన్ని కలిగి ఉన్న భగవంతుడి యొక్క దివ్యమైన కృష్ణ భగవానుడి దివ్య అనుభవమై ఉన్నది. సో అది భగవంతుడి యొక్క సచ్చిదానంద తత్వం. మరి మనం ఈ రకంగా ధ్యానించడంతో, ధ్యానం అంటే ఇక్కడ ధ్యానము, స్మరణము, ఏదైనా భగవంతుడి మీద మైండ్ని పెట్టడం అని అర్థం. సో అది ధ్యానంతో అవ్వచ్చు, స్మరణంతో అవ్వచ్చు, కీర్తనతో అవ్వచ్చు. ఆ మైండ్ని ఫోకస్ చేయగలిగినప్పుడు మరి శ్రీకృష్ణ భగవానుడిని మనం అప్పుడు భగవంతుడిని అర్థం చేసుకోవచ్చు అని చెప్తున్నారు. ఇలా నిత్య ఆనంద జ్ఞానాలు కలిగి ఉన్న భగవంతుడి యొక్క దివ్యానుభవం మనకి వస్తుంది అని చెప్తున్నారు. ఊరికినే నిరాకారం అనుకోక్కర్లేదు. ఈ సచ్చిదానంద తత్వం ఉన్న భగవంతుణ్ణి మనం ఎక్స్పీరియన్స్ చేయొచ్చు అని ఈ భాష్యంలో చెప్తున్నారు. ఎప్పుడు ఇటువంటి ధ్యానం భగవంతుడి భక్తిలో మనం గనక
నిమగ్నం అయితే. సో ఆ భక్తి భావాన్ని మనసులో ఉంచుకుని ఆ భక్తితో స్మరణ అవ్వనివ్వండి, కీర్తన అవ్వనివ్వండి, తలుచుకోవడం అవ్వనివ్వండి, ధ్యానం అవ్వనివ్వండి, ఏది చేసినా భక్తి భావంతో భగవంతుని ఈ రకంగా ఏ మార్గంలో తలుచుకున్నా వీటిలో మనకి మరి భగవంతుడిని అర్థం చేసుకునే శక్తి వస్తుంది. అయితే అమరకోశ నిఘంటు అంటే ఒక డిక్షనరీ ప్రకారం మూర్తి అనే పదానికి రూపము మరి అనే మీనింగు, ఇంకా ప్రయాసకరం అని కూడా ఇంకొక మీనింగ్, 2 అర్థాలు ఉన్నాయట. కాబట్టి అమూర్తికం అనే పదానికి విశ్వనాథ చక్రవర్తి ఠాకూరు ఆయన ఏం రాశారంటే దాన్ని అమూర్తికరం అన్నదానికి ఆయన ప్రయాసరహితం అంటే ప్రయాస లేనిది అంటే సునాయాసంగా చేయగలిగినది అని భాష్యంలో ఆయన వ్రాయడం జరిగిందట. అంటే భగవంతుడి యొక్క నిత్యానంద రూపం అనేది ఆధ్యాత్మిక ఇంద్రియాల ద్వారా అనుభూతి కాదు. కానీ ఆధ్యాత్మిక ఇంద్రియాలనేవి పవిత్ర మంత్రోచ్చారణ చేత మరి సిద్ధింపగలవు అని చెప్తున్నారు. ఇక ఆధ్యాత్మిక ఇంద్రియాలనేవి పవిత్ర మంత్రోచ్చారణతో సిద్ధించగలవు. కాబట్టి ఇటువంటి మంత్రాన్ని మనం ఒక ఆధ్యాత్మిక గురువు ద్వారా స్వీకరించి దానిని ఆయన యొక్క నిర్దేశంలో ఆయన చెప్పినట్లుగా జపించాలి. ఆ రకంగా గనక మనం మంత్రోచ్చారణ క్రమంగా మనం చేసినట్లయితే అది భగవంతుడి దగ్గరికి మనల్ని చేర్చగలదు. ఇటువంటి అర్చనా విధానాన్ని ఇటువంటి అర్చనా విధానమే ప్రామాణికమైంది, అంటే ఇదే స్టాండర్డ్ వే అని చెప్తున్నారు. సమ్మతమైనది అయిన పాంచరాత్రిక అని చెప్పేసి పాంచరాత్రిక విధానంలో చెప్పబడింది అనమాట. ఇటువంటి అర్చనా విధానం ప్రామాణికం సమ్మతమైనది అయినటువంటి అంటే ఇటువంటి అర్చనా విధానాన్ని సూచించింది ఏది పాంచరాత్రిక విధానం అనే గ్రంథం. అది పాంచరాత్రిక విధానంలో సూచిస్తే ఏమిటబ్బా అని మనం ఎందుకు ఫాలో అవ్వాలి అంటే ఆ పాంచరాత్రిక విధానం అనేది ప్రామాణికమైనది సమ్మతమైనది అని చెప్తున్నారు. అందుకని అందులో ఉన్న అర్చనా విధానం ఇది. కాబట్టి పాంచరాత్రిక విధానం మరి దివ్యమైనటువంటి భక్తికి సంబంధించిన ఎన్నో ప్రామాణికమైన నిర్దేశాలు మనకి అందించింది, ఆ గ్రంథంలో అందించడం జరిగింది. కాబట్టి ఇలాంటి సూత్రాల సహాయం లేకుండా భగవంతుని పొందడం చాలా కష్టం. కాబట్టి ఈ పాంచరాత్రిక విధానంలో చెప్పినటువంటి ఈ అర్చనా విధానం ఇదే. భగవంతుణ్ణి మనం ఇలా మరి ధ్యానించడం అనంటే ఇక్కడ అందుకని ఈ రకమైనటువంటి మన ఇష్టనామంతో భగవంతుణ్ణి ఈ రకంగా మంత్రోచ్చారణతో ఆయనను తలుచుకోవడం అని చెప్పి అది క్రమంగా మరి భగవంతుడి దగ్గరికి చేరుస్తుంది. సో ఇలాంటి సూత్రాలు అని చెప్పి అందులో చెప్పడం జరిగింది, ఇటువంటి అర్చనా విధానం చెయ్యాలి అని. కాబట్టి ఇలాంటి సూత్రాల సహాయం లేకుండా మరి ఎవరు భగవంతుని పొందలేరు. ఏదో మన ఇష్టం వచ్చినట్లు ఏదో కల్పించుకుని ఏదో చేసి మనం ఇచ్చేద్దాం అనుకుంటే అది మనకి సహాయపడదు. అందులో మరి కలియుగంని కలహయుగం అంటున్నారు అనమాట. ఈ కలహయుగానికి పాంచరాత్రిక విధానం ఎంతో యుక్తమైనది, ఆచరణ యోగ్యమైనది అని చెప్తారు. ఈ కలియుగానికి ఇక ఇంతకంటే మించిన మార్గం లేదు అని పాంచరాత్రిక విధానంలో చెప్పారు. మనం కూడా చూసాం కదా, హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ గతిర్ అన్యథ. వేరే గతి, హరినామాన్ని మించిన గతి కలియుగంలో లేదు. నామస్మరణ అనేది ఇంపార్టెంట్. కాబట్టి ఈనాటి నవయుగానికి ఈ పాయింట్ వేదాంతం కంటే కూడా అతి ముఖ్యమైనది ఏమిటి అంటే ఈ నామస్మరణ అని చెప్తున్నారు. కాబట్టి ఇక్కడ మనకి మెయిన్ పాయింట్ ఏమిటి అంటే ఇక్కడ ఇందులో భగవంతుణ్ణి ఈ విధంగా లాస్ట్ శ్లోకంలో చెప్పినట్లుగా, ఈ విధంగా అంటే ఇంతకు ముందు శ్లోకంలో ఏ రకంగా భగవంతుణ్ణి ఇక్కడ ఈ ప్రార్థన చేశారు. ఓం నమో భగవతే తుభ్యం వాసుదేవాయ, నీకు తుభ్యం నీకు వాసుదేవాయ నీకు నమస్కారం, నిన్ను ధ్యానిస్తున్నాను, మరి కీర్తిస్తున్నాను అంటే స్మరించుకుంటున్నాను. ప్రద్యుమ్న అనిరుద్ధ నమ సంకర్షణాయచ, మరియు వీళ్ళ 4 పేర్లు కూడా చెప్పారు. సో ఈ రకంగా భగవంతుడికి ప్రార్థన అనేది ఇంపార్టెంట్. ఈ రకంగా భగవంతుని తలుచుకోవడం అనేది ముఖ్యము. అలా తలుచుకున్న వాడే
సమ్యక్ దర్శి అంటే సంపూర్ణత్వాన్ని చూసిన వాడవుతాడు. అంటే సంపూర్ణత్వం అంటే మరి ఈ పూర్ణత్వ స్థితికి వెళ్ళగలగటం, భగవంతుడి యొక్క తత్వాన్ని అర్థం చేసుకుని భగవత్ ప్రాప్తిని పొందగలగడం. సో ఇది భక్తితోనే సాధ్యపడుతుంది. భక్తితో ఈ రకంగా భగవంతుణ్ణి మనం స్మరించుకుంటూ ఉంటే అదే సరి అయిన విధానం అని పాంచరాత్రికం కూడా చెప్పింది అని చెప్పి ఇక్కడ మనకి చెప్తున్నారు. సో అది ఈరోజు శ్లోకం. రేపు 39వ శ్లోకం రేపు చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ